台語字真趣味，鄉親啊，原來頭鬃台語按呢寫，頭鬃。這个鬃就是人，抑者是動物的毛，所以頭鬃就是頭毛，就是華語的頭髮。剪頭髮，鉸頭鬃，鉸台語按呢寫，鉸頭鬃。用捋仔捋頭鬃，用梳子梳頭髮，梳子的台語按呢寫，捋仔，用捋仔捋頭鬃。啊，用這个頭毛夾仔夾頭毛，用髮夾夾頭髮，髮夾台語按呢寫，頭毛夾仔，用頭毛夾仔夾頭毛。啊，髮箍就是頭鬃箍仔，啊，若髮髻就是頭鬃過，就是盤佇頭頂上，抑者是挽在腦後的頭髮。頭鬃過嘛會當講頭鬃，所以掠無頭鬃就是不得要領，抓不到頭緒，嘛會當講捎無鬃頭。今仔日的台語字頭鬃實在真趣味。